오늘 소개해드리는 매물은 인천 계양구 효성동 새삼이 아파트 19평형 월세입니다. 총 5층 중에 52층으로 하이샤시가 되어 있고 올 수리된 상태인데요. 현 거주자가 깨끗하게 살아서 상태도 좋습니다. 방 3개와 화장실 통베란다가 있는데요. 정남향집이라 하루 종일 햇살이 잘 드는 집인데요. 보증금은 1000만원에 월세는 40만원, 관리비는 약 6만원 정도 나옵니다. 이사는 5월 1일 이후에 가능하고 집을 보시려면 미리 예약을 해주시기 바랍니다. 저는 새삼이 아파트 정문 앞에 있는 둥지공인인데요. 급한 전월세 찾는 분은 언제든 방문해주세요.